యూనో మన లైఫ్లో ఫ్యామిలీ తర్వాత ఎక్కువ టైం స్పెండ్ చేసేది ఎవరితో అంటే కొలీగ్స్తోనే. ఎవ్రీ సింగిల్ డే మార్నింగ్ కాఫీ నుంచి ఈవినింగ్ లాగౌట్ వరకు వాళ్ళతోనే ఉంటాం. వి లాఫ్, వి స్ట్రెస్, వి ఆర్గ్యూ, వి చిల్, ఆల్ ఇన్ ద సేమ్ ప్లేస్. సమ్టైమ్స్ ఐ ఫీల్ లైక్ కొలీగ్స్ అంటే జస్ట్ మన కోవర్కర్సే కాదు, దే ఆర్ ద వన్స్ హూ సీ అవర్ రియల్ సైడ్. కొన్నిసార్లు ఫ్యామిలీకి కూడా షేర్ చేసుకుని ఎన్నో టెన్షన్స్ ని వాళ్ళతో షేర్ చేసుకుంటాం. బికాస్ దే గెట్ ఇట్, దే నో ద ప్రెషర్, ద డెడ్ లైన్స్, ద మెంటల్ లోడ్. అండ్ బెస్ట్ పార్ట్ ఏంటంటే అంత బిజీ స్ట్రెస్ టైంలోనూ దే స్టిల్ ఫైండ్ రీజన్ టు స్మైల్. చాలా సార్లు మన డే ఎంత స్ట్రెస్ ఉన్నా మన కొలీగ్స్ జస్ట్ 1 hour స్పెండ్ చేస్తే చాలు, ఆ డే అంతా కంప్లీట్ అయిపోతుంది. ప్రాజెక్ట్స్ కంప్లీట్ అవుతాయి, పీపుల్ విల్ మూవ్ ఆన్. కానీ మనకు గుర్తుండేది ఏమిటంటే వాళ్ళు ఇచ్చిన ఈ స్మాల్ మూమెంట్స్, ఈ సపోర్ట్, ఈ ఫీలింగ్ ఆఫ్ యు ఆర్ నాట్ అలోన్. సో యా, కొలీగ్స్ అంటే వర్క్ పార్ట్నర్సే కాదు, సమ్ టైమ్స్ దే బికమ్ బెస్ట్ ఫ్రెండ్స్ టు. అండ్ ఇఫ్ యూ హ్యావ్ పీపుల్ లైక్ దట్, just tell them once, thanks bro for being there.